క్వశ్చన్ నెంబర్ 1. ప్రపంచ బ్యాంక్ ఎక్కడ ఉంది? ఆన్సర్ వాషింగ్టన్. క్వశ్చన్ నెంబర్ 2. మన దేశంలో అత్యధిక సంఖ్యలో ఉన్న గిరిజన తెగ ఏది? ఆన్సర్ గోండులు. వీరి సంఖ్య 40 లక్షలు. క్వశ్చన్ నెంబర్ 3. దాదాసాహెబ్ ఫాల్కే అవార్డు పొందిన మొదటి తెలుగు వ్యక్తి ఎవరు? ఆన్సర్ అక్కినేని నాగేశ్వరరావు. క్వశ్చన్ నెంబర్ 4. ప్రపంచంలో అతి పొడవైన తీరరేఖ కలిగిన దేశం ఏది? ఆన్సర్ కెనడా. దీని పొడవు 2,02,080 కిలోమీటర్లు. క్వశ్చన్ నెంబర్ 5. బ్రహ్మపుత్ర నదిని అరుణాచల్ ప్రదేశ్లో ఏ పేరుతో పిలుస్తారు? ఆన్సర్ దిహాంగ్. క్వశ్చన్ నెంబర్ 6. గంగా నదిని బంగ్లాదేశ్లో ఏ పేరుతో పిలుస్తారు? ఆన్సర్ పద్మా నది. క్వశ్చన్ నెంబర్ 7. మహిళలకు ఓటు హక్కు కల్పించిన తొలి దేశం ఏది? ఆన్సర్ న్యూజిలాండ్. క్వశ్చన్ నెంబర్ 8. ప్రపంచంలోకెల్లా అతిపెద్ద ఇతిహాసం ఏది? ఆన్సర్ మహాభారతం. ఇందులో 74,000 పద్యాలు, 1.8 పదాలు ఉన్నాయి. క్వశ్చన్ నెంబర్ 9. భారతదేశంలో మొదటి మున్సిపల్ కార్పొరేషన్ ఎక్కడ స్థాపించారు? ఆన్సర్ మద్రాసులో. క్వశ్చన్ నెంబర్ 10. శ్రీహరికోటలోని అంతరిక్ష ప్రయోగ కేంద్రం నుంచి ప్రయోగించిన మొదటి ఉపగ్రహం ఏది? ఆన్సర్ రోహిణి ఉపగ్రహం. క్వశ్చన్ నెంబర్ 11. స్వదేశీ పరిజ్ఞానంతో మన దేశం నిర్మించుకున్న అంతరిక్ష నౌక ఏది? ఆన్సర్ అవతార్. క్వశ్చన్ నెంబర్ 12. అంతరిక్ష యానం చేసిన తొలి భారతీయ మహిళ ఎవరు? ఆన్సర్ కల్పనా చావ్లా. క్వశ్చన్ నెంబర్ 13. ఇండియన్ ఇన్స్టిట్యూట్ ఆఫ్ స్పేస్ సైన్స్ అండ్ టెక్నాలజీ ఎక్కడ ఉంది? ఆన్సర్ తిరువనంతపురంలో. క్వశ్చన్ నెంబర్ 14. ఇస్రో ప్రధాన కార్యాలయం ఎక్కడ ఉంది? ఆన్సర్ బెంగళూరు. క్వశ్చన్ నెంబర్ 15. ఇనుప వస్తువులను కూడా తిని అరిగించుకోగల జీవి